सर ओके सर, नो ओके सर, इज दिस विजिबल? ओके ओके, यस, ओके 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 सर, थैंक यू, सॉरी नो फॉर द डिस्टर्बेंस स्टूडेंट्स, नाउ प्रॉब्लम, ओके सर, थैंक यू। नाउ स्टूडेंट्स, जस्ट सिंपली वॉच द टू वेव्स, दीज आर द टू वेव्स नियरली इक्वल फ्रीक्वेंसीज, सो सी हियर, सो दिस इज द फर्स्ट वेव एंड दिस इज द सेकंड वेव। These are the two waves which are superimposed. Superimposed means they are overlapping to each other. Then it produces two interferences. They are constructive interference and destructive interference. When the two waves are undergoes constructive interference, we get maximum sound. If we the two waves are undergoes destructive interference, then we get less sound. This maximum sound is called waxing, and the minimum sound we produce, that means when the two waves are overlapping and it produces destructive interference, it is called vanning. So vanning is nothing but maximum sound, and vanning is nothing but minimum sound. So if the two waves nearly equal frequencies or undergoes interference and it produces waxing and vanning. Waxing is nothing but maximum sound and vanning is nothing but minimum sound. So we all know already what is meant by constructive interference and destructive interference. So here again observe the diagram. So in this diagram we are taking two tuning forks. One is 440 Hz, another one 438 Hz. These are the two tuning forks. They are set into vibrations. These two tuning forks are set into vibrations. It produces two waves. These two waves are interfere. That means if it undergoes destructive interference, when it undergoes constructive interference, when destructive interference takes place, here the sound is minimum. It is called vanning. If the two waves are overlapping and it produces constructive interference, then it is waxing. So at vanning we get minimum sound, at waxing we get maximum sound. At the place of constructive interference we have maximum sound, at destructive interference we get minimum sound. So when the two waves of nearly equal frequencies, when the two waves of nearly equal frequencies are overlap, that means interfere. So here observe here again, interfere means these two waves are overlapping, then so this is interfere. Interfere to produce waxing and vanning of sound waves at regular intervals of time. When two sound waves of nearly equal frequencies are traveling in the same direction, so see this diagram, these are the two waves traveling in the same direction and are interfered to produce waxing and vanning. Waxing is nothing but maximum sound. Here in this diagram we clearly mentioned loud. Loud is nothing but waxing, and faint is nothing but vanning. So this is waxing, this is vanning. These waxing and vanning are takes place at regular intervals of time. So regular intervals means the time taken between loud and loud and waxing, vanning and vanning should be equal. Waxing waxing jaragadaniki patte time, vanning vanning jarige time madhyalo unnatundi time interval equal ga untundi. Ala unnapudu dani manamu waxing. So loud loud మధ్యల టైం పీరియడ్ టి అనుకుంటే, ఫెయింట్ ఫెయింట్ ఇస్ నథింగ్ బట్ వ్యానింగ్, వ్యానింగ్ ఫ్యానింగ్ మధ్యలో టైం పీరియడ్ కూడా టి ఉంటుంది. సో ఆ విధంగా ఈక్వల్ టైం ఇంటర్వెల్స్ లో మనకు వ్యాక్సింగ్ వ్యానింగ్ ఏర్పడుతూ ఉంటే ఇట్ షుడ్ బి కాల్డ్ యాజ్ బీట్స్. సో బీట్స్ ఇస్ నథింగ్ బట్ వెన్ టూ సౌండ్ వేవ్స్ నియర్లీ ఈక్వల్ ఫ్రీక్వెన్సీస్ ఆర్ ట్రావెలింగ్ ఇన్ ది సేమ్ డైరెక్షన్.
same direction. So first wave is nothing but first frequency wave, second one is second frequency wave, third one is these two waves are overlapping. ఈ రెండు వేవ్స్ ఓవర్ ల్యాపింగ్ జరిగినప్పుడు ఏర్పడుండేది కింద ఉన్న మూడో వేవ్. ఆ రెండు వేవ్స్ ఓవర్ ల్యాపింగ్ జరిగినప్పుడు మనకు కన్స్ట్రక్టివ్ ఇంటర్ఫరెన్స్ ఇక్కడ జరుగుతుంది, ఇక్కడ డిస్ట్రక్టివ్ ఇంటర్ఫరెన్స్, మళ్ళీ కన్స్ట్రక్టివ్ ఇంటర్ఫరెన్స్, మళ్ళీ డిస్ట్రక్టివ్. ఇలా మనకు కంటిన్యూగా కన్స్ట్రక్టివ్ డిస్ట్రక్టివ్ ఇంటర్ఫరెన్స్ జరుగుతూ ఉన్నప్పుడు వ్యాక్సింగ్ వ్యానింగ్ అంటే ఎక్కువ సౌండ్ తక్కువ సౌండ్, ఎక్కువ సౌండ్ తక్కువ సౌండ్ అంటే మనకు వచ్చే సౌండ్ లో స్టాండర్డ్ ఫ్రీక్వెన్సీతో ఉండదు, ఒకసారి ఎక్కువ సౌండ్ ఒకసారి తక్కువ సౌండ్, అలా డిఫరెన్స్ ఇన్ ఫ్రీక్వెన్సీస్ ఉంటే దాన్ని మనము బీట్స్ అని చెప్తాం. సో బీట్స్ ఫ్రీక్వెన్సీకి ఫార్ములా ఏంటి? సో వాట్ ఈస్ ది ఫ్రీక్వెన్సీ ఫార్ములా? బీట్ ఫ్రీక్వెన్సీ ఈస్ ఎఫ్ ఇస్ ఈక్వల్ టు ఎఫ్ వన్ మైనస్ ఎఫ్ టూ. హియర్ ఎఫ్ వన్ మైనస్ ఎఫ్ టూ, మైనస్ సైన్ రిప్రజెంట్స్ నాట్ ది మైనస్ సప్రాక్షన్, హియర్ ఇట్ రిప్రజెంట్స్ డిఫరెన్స్ ఆర్ చేంజ్. ఎఫ్ వన్ డిఫరెన్స్ ఎఫ్ టూ ఆర్ ఎఫ్ వన్ చేంజ్ ఎఫ్ టూ. సో ఎఫ్ వన్ ఎఫ్ టూ మధ్యలో ఉన్నటువంటి తేడా అని చెప్పేది బీట్ ఫ్రీక్వెన్సీ. ఇక్కడ మైనస్ అని అంటే తీసివేత కాదు, హియర్ మైనస్ రిప్రజెంట్స్ డిఫరెన్స్, ఎఫ్ వన్ డిఫరెన్స్ ఎఫ్ టూ. సో దిస్ ఈస్ ద డెఫినేషన్ అండ్ ఫార్ములా. నౌ వీఆర్ గోయింగ్ టు డిరైవ్ దిస్ ఫార్ములా, ఎఫ్ ఇస్ ఈక్వల్ టు ఎఫ్ వన్ మైనస్ ఎఫ్ టూ. సో ఎఫ్ వన్ మైనస్ ఎఫ్ టూ ఎలా వస్తుంది, ఆ బీట్ ఫ్రీక్వెన్సీ ఎఫ్ ఈజ్ ఈక్వల్ టు ఎఫ్ వన్ మైనస్ ఎఫ్ టూ ఎలా అయింది అనే దానికి మనం డెరివేషన్ వేద్దాం. సో వన్స్ అగైన్ ఐఎమ్ రిపీటింగ్ ది డెఫినేషన్, బీట్స్ వెన్ టూ సౌండ్ వేవ్స్, వీ హ్యావ్ టు టేక్ టూ సౌండ్ వేవ్స్, దీస్ టూ సౌండ్ వేవ్స్ మస్ట్ బి నియర్లీ ఈక్వల్ ఫ్రీక్వెన్సీస్, దిస్ షుడ్ బి వెరీ ఇంపార్టెంట్. ది టూ సౌండ్ వేవ్స్ మస్ట్ హ్యావ్ ఈక్వల్ ఫ్రీక్వెన్సీస్ అండ్ ఆర్ ట్రావెలింగ్ ఇన్ ది సేమ్ డైరెక్షన్. Now, these two sound waves are interfere to produce maximum and minimum sound waves at regular intervals of time is known as beats. So, these are the examples of beats. So, here in this diagram, we are clearly taken two tuning forks. One is 440, another one is 438. These are nearly equal frequencies. These two equal frequencies are overlapping, that means interfere to produce constructive destructive, or here destructive constructive, again destructive constructive. Where we get constructive interference, we get maximum sound. Where we get destructive interference, we get minimum sound. Now we are going to derive beat frequency. How can you get the beat frequency? Means first of all, we have to take two sound waves. The two sound waves must produce from the two tuning forks. Already we see in the diagram. So two tuning forks. Two tuning forks produces two sound waves. So two sound waves having same amplitude, but slightly difference in their frequencies. Already I mentioned first tuning fork, it is nearly 440. Second is 438. It is slightly different in their frequencies, but it should have same amplitude. That type of two sound waves were taken. For that, consider two sound waves having same amplitude, but slightly different in their frequencies. Let F1 and F2 are the frequencies of two sound waves. So F1 is the frequency of first sound wave and F2 is the frequency of second sound wave. Here F1 is slightly greater than F2. Here also we mentioned in this diagram also F1 should be somewhat greater than, see here it is 440, some number is missing here in this diagram. So 440, 438, it is nearly equal, but F1 is greater than F2. So F1 is slightly greater than F2. Now these two tuning forks are set into vibrations. These two tuning forks produces two sound waves. These two sound waves are overlapping. So these are the two sound waves are overlapping here. So these two sound waves are overlapping. Now it produces beats. The beats time period. Time period means time taken for one complete vibration or oscillation or rotation, whatever it is. Here we are taking
time taken for on complete vibration. So loud and loud are minimum sound, minimum sound. So the time taken between two loud, it is T, and the time period for two minimum sound, it is again T. So the beat frequency is T. For that, we are taking the time period, beats time period, it is taken as T. So see here, the time period of beats is T. We are all clearly, so mention the notes here. See here, the beats, time period of beats is T. సో బీట్స్ ప్రొడ్యూస్ అవ్వడానికి మనకి ఎంత టైం పీరియడ్ అంటే టీ టైం పట్టింది. ఎంతో కొంత తెలియదు కాబట్టి మనము టీ అని మెన్షన్ చేసుకున్నాం. దట్స్ ఇట్. నౌ అగైన్ వీఆర్ మూవింగ్. జస్ట్ సింప్లీ వాచ్ ద డెరివేషన్. వీఆర్ సింప్లీ డెరైవ్ ద డెరివేషన్, నాట్ మోర్ దాన్ టూ ఆర్ త్రీ పేజెస్, సింప్లీ ఫార్ ఫోర్ మార్క్స్. ఫర్ దట్ వీఆర్ సింప్లీ డెరైవ్ ద డెరివేషన్ ఫార్ వన్ పేజ్ ఓన్లీ. సో సిఏ అగైన్ వీఆర్ టేకింగ్ టూ ట్యూనింగ్ ఫోర్స్. ఫర్ దట్ first tuning fork, the number of vibrations produced by the first wave in time t. The first tuning fork produces first wave. It produces number of vibrations in time t is f1 into t. So this is the number of vibrations produced in time t. It is f1 into t. It is the first wave. For that we are taken as f1 into t. The same formula for the second wave. The number of vibrations produced for the second wave is F2 into T. For first wave, it is F1 into T. For second wave, it is F2 into T. Students, all of you, I think you are understood here. It is simple derivation, not a more than derivation, complicated derivation. It is a simple derivation. Just simply listen carefully and watch the derivation clearly. That's it, no problem. So the number of vibrations produced by the first wave is F1 into T. The number of vibrations produced by the second wave is F2 into T. Now the beats time period is, we are all know, here mentioned, it is T. During the time period T, first wave completes one vibration more quickly than the second wave. Here what we mentioned, during this time period, that means beats time period, the time period for beats is T. No, this beats time period T, first wave completes one vibration more quickly than the second wave. Why first sound wave completes one vibration more quickly means first frequency has slightly greater than frequency of second wave. First wave yokka frequency సెకండ్ వేవ్ యొక్క ఫ్రీక్వెన్సీ కన్నా ఎక్కువ. మనమే మెన్షన్ చేసాం ఇక్కడ క్లియర్ గా, చూడండి, F1 ఈజ్ స్లైట్లీ గ్రేటర్ దాన్ F2. సో F1 అనేది F2 కన్నా కొద్దిగా ఎక్కువ అని చెప్పాం. సో ఫ్రీక్వెన్సీ ఈజ్ మోర్, ఇట్ ప్రొడ్యూసెస్ మోర్ వైబ్రేషన్స్ ఇన్ సేమ్ టైమ్. సో ఆల్రెడీ వీఆర్ ఆల్ నో ఫ్రీక్వెన్సీ. ఫ్రీక్వెన్సీ ఇస్ నథింగ్ బట్ ద నంబర్ ఆఫ్ వైబ్రేషన్స్ మేడ్ పర్ యూనిట్ టైమ్ ఆర్ ఇన్ 1 సెకండ్. ద నంబర్ ఆఫ్ వైబ్రేషన్స్ మేడ్ per unit time is called frequency, or number of vibrations made in 1 second. So manam ikkada number of vibrations same time lo edaithe ekku produce avutundo dan frequency ekku untundi. Manam frequency ekku ani already cheppam kabatti, ippudu for example oka nimisham lo f1 anedi 100 vibrations chestund anukunte f2 anedi 90 vibrations chestundi same ade 1 minute lo. Kabatti f1 has more vibrations, for that it completes వన్ వైబ్రేషన్ మోర్ క్విక్లీ. F2 అనేది ఫ్రీక్వెన్సీలో తక్కువ. నన్ను అందరూ క్లియర్గా, మీరు యాంటేషన్స్ ఏం చేసుకోవాల్సిన పని లేదు, మీకు నోట్స్ అంతా షేర్ చేస్తాం. సో F1 ఈ స్లైట్లీ గ్రేటర్ దాన్ F2. ఫర్ దట్ F1, దట్ మీన్స్ ఫస్ట్ వేవ్ కంప్లీట్స్ వన్ వైబ్రేషన్ మోర్ క్విక్లీ దాన్ సెకండ్ వేవ్. ఫస్ట్ వేవే మనకు త్వరగా వైబ్రేషన్స్, ఒక వైబ్రేషన్ని కంప్లీట్ చేసేస్తుంది. ఎవరికన్నా అంటే సెకండ్ వేవ్ కన్నా. కారణం ఏంటి? ఫస్ట్ వేవ్ యొక్క ఫ్రీక్వెన్సీ ఎక్కువ. ఫస్ట్ వేవ్ హ్యాస్ మోర్ ఫ్రీక్వెన్సీ. ఫర్ దాట్ ఇట్ కంప్లీట్స్ వన్ వైబ్రేషన్. ఆఫ్టర్ దాట్ F1 ఇంటూ టీ మైనస్ F2 ఇంటూ టీ షుడ్ బి ఈక్వల్ టు 1. వై వీఆర్ టేకన్ F1 ఇంటూ టీ మైనస్ F2 ఇంటూ టీ మీన్స్ F1 కంప్లీట్స్ మోర్ వైబ్రేషన్. So F1 produces, the number of vibrations is F1 into T. It is more. We are all know more value written first, and after that we are
writing less value. So due to beads, beads is nothing but difference. For that F1 into T minus F2 into T, we get complete vibration. How many vibrations? One complete vibration. We are all mentioned here. One complete, one vibration. For that F1 into T minus F2 into T should be equal to 1. ఎందుకు 1 రాసుకున్నామంటే ఒక వైబ్రేషన్కి పట్టినటువంటి ఫ్రీక్వెన్సీలో మనం క్యాల్కులేట్ చేసాం. ఒక వైబ్రేషన్లో ఎంత ఫ్రీక్వెన్సీ ఉంది, ఎంత త్వరగా ఏది కంప్లీట్ చేసింది రాసాం కాబట్టి. సో ఎఫ్ వన్ ఇంటూ టీ మైనస్ ఎఫ్ టూ ఇంటూ టీ షుడ్ బి ఈక్వల్ టు 1. సో మళ్ళీ ఒకసారి జాగ్రత్తగా వినండి, మళ్ళీ ఒకసారి చెప్తున్నాను. మనం రెండు వేవ్స్ తీసుకున్నాం. ఫస్ట్ వేవ్ యొక్క ఫ్రీక్వెన్సీ ఎఫ్ వన్, సెకండ్ వేవ్ యొక్క ఫ్రీక్వెన్సీ ఎఫ్ టూ. F1 వాల్యూ F2 కన్నా ఎక్కువ. సో F1 వాల్యూ F2 కన్నా కొద్దిగా ఎక్కువ కాబట్టి F1 అనేది చాలా త్వరగా వైబ్రేషన్స్ ని కంప్లీట్ చేస్తుంది F2 కన్నా. సో ఫస్ట్ సౌండ్ వేవ్ ఎన్ని వైబ్రేషన్స్ చేసింది T అనే టైంలో అంటే F1 ఇంటూ T. సెకండ్ వేవ్ ఎన్ని వైబ్రేషన్స్ చేసింది అని అంటే T టైంలో F2 ఇంటూ T. ఈ టైంలో మనము టైం పీరియడ్ మెజర్ చేయాలి అని అంటే, ఈ టైంలో టైం పీరియడ్ మెజర్ చేయాలి అని అంటే నంబర్ ఆఫ్ వైబ్రేషన్స్ ఎక్కువ నుంచి తక్కువ తీసేస్తేనే మనకి ఎన్ని వైబ్రేషన్స్ అయితే తెలుస్తుంది. సో ఎక్కువ వైబ్రేషన్స్ ఎవరు చేశారు? ఫస్ట్ ఫ్రీక్వెన్సీ, ఫస్ట్ సౌండ్ వేవ్. ఫర్ దాట్ ఎఫ్ వన్ ఇంటూ టీ మైనస్ ఎఫ్ టూ టూ ఇంటూ టీ షుడ్ బి ఈక్వల్ టు 1. నౌ వై యు ఆర్ ఈక్వల్ టు 1, ఎందుకు ఒకటికి సమానం చేసామంటే బికాస్ ఇట్ కంప్లీట్స్ ఓన్లీ వన్ వైబ్రేషన్. ఫర్ దట్ వీఆర్ మెన్షనింగ్ ఈక్వల్ టు 1 హియర్. ఆఫ్టర్ దాట్ ఇన్ బోత్ దీస్ కాన్సెప్ట్స్ టీ ఈస్ టేకన్ ఎస్ కామన్. సో రెండింటిలోనూ టీ మనం కామన్ తీసుకుంటున్నాము. సో టీని కామన్ తీసుకుంటే ఎఫ్ వన్ మైనస్ ఎఫ్ టూ ఇంటూ టీ షుడ్ బి ఈక్వల్ టు 1. ఇంకోటి లెఫ్ట్ సైడ్ నుంచి రైట్ సైడ్ పంపించినప్పుడు మల్టిప్లై చేసిన పక్కకి వెళ్తే డివైడ్ అవుతుంది. నౌ ఇట్ ఈస్ ఎఫ్ వన్ మైనస్ ఎఫ్ టూ ఇస్ ఈక్వల్ టు 1 బై టీ. 1 బై టీ ఈస్ నథింగ్ బట్ 1 బై టైమ్ పీరియడ్, ఇట్ ఈస్ కాల్డ్ యాజ్ ఫ్రీక్వెన్సీ. సో 1 బై టీ షుడ్ బి ఈక్వల్ టు ఎఫ్. సో ఎఫ్ వన్ మైనస్ ఎఫ్ టూ సీ హియర్ ఎఫ్ వన్ మైనస్ ఎఫ్ టూ ఇన్ దిస్ ప్లేస్ 1 బై ఎఫ్ షుడ్ బి ఈక్వల్ టు 1 బై టీ ఈస్ ఈక్వల్ టు ఎఫ్. ఫర్ దాట్ ఎఫ్ వన్ మైనస్ ఎఫ్ టూ ఈస్ ఈక్వల్ టు ఎఫ్. సో బై రీఅరేంజింగ్ ది ఫార్ములాస్ అగైన్ లెఫ్ట్ రైట్ రైట్ లెఫ్ట్ దెన్ ఎఫ్ ఈజ్ ఈక్వల్ టు ఎఫ్ ఈజ్ ఈక్వల్ టు ఎఫ్ వన్ మైనస్ ఎఫ్ టూ. సో దిస్ ఈస్ ద బీట్ ఫ్రీక్వెన్సీ. సింప్లీ వీ కాల్డ్ ది బీట్ ఫ్రీక్వెన్సీ ఈస్ బీట్ ఫ్రీక్వెన్సీ ఈస్ నథింగ్ బట్ ది డిఫరెన్స్ బిట్వీన్ ఫ్రీక్వెన్సీస్ ఆఫ్ సౌండ్ టూ సౌండ్ వేవ్స్. F1 is first sound wave frequency, F2 is second sound wave frequency. So simply by subtracting these two frequencies, we get beat frequency. So beat frequency manam ela kanukovachanu ante first tuning fork yokka frequency ni, second tuning second sound wave yokka frequency ni, so aa rendu frequencies yokka theda ani manamu beats frequency ki equal chestuntam automatic ga. Aa renditi yokka difference e manaku beat frequency ni istundi. So simple ga manamu బీట్ ఫ్రీక్వెన్సీ వాల్యూ తెలిస్తే ఏదైనా సరే ఒక ట్యూనింగ్ ఫోర్క్ వాల్యూ మనం తెలియదు అన్నప్పుడు ఈజీగా ఇంకొక అన్నోన్ ఫ్రీక్వెన్సీ వాల్యూ ఈజీగా డిటర్మైన్ చేయొచ్చు ఈ ఫార్ములా ఉపయోగించి. బై యూజింగ్ దిస్ కాన్సెప్ట్ వీ కెన్ సింప్లీ డిరైవ్ ది బీట్స్ ఫార్ములా ఆర్ ఫ్రీక్వెన్సీ ఆఫ్ ఎనీ ట్యూనింగ్ ఫోర్క్. So here now for first sound wave the number of frequency, the number of vibrations made by first tuning fork is F1 into T, and the number of vibrations made by second tuning fork, second sound wave is F2 into T. Now first sound wave completes one vibration more. And all of you whiteboard, not slides. So first frequency should be first number of vibrations F1 into T, second vibrations F2 into T. Now first vibration, first sound wave completes more quickly than second wave. So F1 T minus F2 T should be equal to 1. Now common T F1 minus F2 into T is equal to 1. Now F1 minus F2 is equal to, by multiplying this value transfer to that side, it is 1 by T. 1 by T is nothing but frequency.
So 1 by t is equal to frequency f. So instead of f, we can take an, you can take f, n or nu, whatever it is. Meek n kavala, nu kavala anedi meer edana iskovachu. Nenu ikkada f iskunnanu ante frequency ni manamu n symbol tho gaani, f symbol tho gaani, nu symbol tho gaani iskovachu. So f1 minus f2 should be equal to f. Now we write it as f is equal to f1 minus f2. So f is equal to f1 minus f2. From this formula we can simply called as beat frequency is the difference between the two sound waves of frequencies or frequencies of two sound waves. Beat frequency is the difference. Already we are all know if the formula has plus, it called as sum of. If it is minus, it is called as change or difference. If multiplication into takes place between the two formula, it should be treated, it should be studied as product, and divided by, it should be studied as ratio. So here minus sign we have for that is study as difference between frequencies of two sound waves. So beat frequency simple ga em an cheppachante difference between frequencies of two sound waves అని కూడా మనము చెప్పుకోవచ్చు. సో అందుకోసమే మనం వైట్ బోర్డ్ వాడాము. మళ్ళీ స్లైడ్స్ కు మూవ్ అవుతున్నాం. సో దిస్ ఇస్ బిగ్ బీట్ ఫ్రీక్వెన్సీ డెరివేషన్. If you have any doubts, please ask after the completion of session. Now we are going to applications of beats. Beats valla manaku unnatundi upayogalu enti? What are the uses of applications of beats? So uses of beats, first one, to determine an unknown frequency. Oka unknown frequency yokka value ni, oka unknown tuning fork manaki ichesunte, aa unknown tuning fork value ni chaala easy ga manamu calculate cheyochu. How can you get the frequency of an unknown tuning fork? And it's the first, when two tuning forks given in one of them is loaded with wax. So tuning fork yokka frequency manaku teliyakunda oka daniki kodiga wax isthar manaku and set into vibrations. Okati tuning fork paina frequency manaku clear ga kanipichedi untundi, inkoti tuning fork lo frequency entho manaku teliyadu, dantha paatu kodiga wax add chesi ichuntaru. సో అటువంటి ట్యూనింగ్ ఫోర్క్ ప్లస్ నార్మల్ గా ఉన్న ట్యూనింగ్ ఫోర్క్, టూ ట్యూనింగ్ ఫోర్క్స్ మనకి ఇచ్చారు. వన్ ఈస్ లోడెడ్ విత్ బ్యాగ్స్, అనదర్ వన్ ఈస్ నార్మల్ ట్యూనింగ్ ఫోర్క్. దీస్ టూ ట్యూనింగ్ ఫోర్క్స్ ఆర్ సెట్ ఇన్ టు వైబ్రేషన్స్. రెండింటిని మనము వైబ్రేషన్స్ చేసి పెట్టినప్పుడు దే కమ్స్ క్లోజర్ టు ఈచ్ అదర్. ఆ రెండు ట్యూనింగ్ ఫోర్కుల్ని కొద్దిగా దగ్గరగా తెచ్చినప్పుడు దే ప్రొడ్యూస్ బీట్స్. ఆ రెండు ట్యూనింగ్ ఫోర్క్స్ ప్రొడ్యూస్ చేసిన సౌండ్ వేవ్స్ ఏమవుతాయి? ఇంటర్ఫియర్. దీస్ టూ సౌండ్ వేవ్స్ ఆర్ అండర్గోస్ ఇంటర్ఫియర్ టు ప్రొడ్యూస్ బీట్స్. సో వి గెట్ బీట్ ఫ్రీక్వెన్సీ. వెంటనే మనకు బీట్ ఫ్రీక్వెన్సీ వాల్యూ తెలిసిపోతుంది. బీట్ ఫ్రీక్వెన్సీ వచ్చినప్పుడు ఈజీగా మనము అన్నోన్ ఫ్రీక్వెన్సీ వాల్యూని ఎలా కనుక్కుంటామో చూడండి. ఇప్పుడు మనకు బీట్ ఫ్రీక్వెన్సీ వచ్చింది అనుకోండి. బీట్ ఫ్రీక్వెన్సీ ఇట్ ఈస్ ఎఫ్. ఎఫ్ వాల్యూ ఎంతో కొంత వచ్చింది, ఒక 100 Hz వచ్చింది అనుకోండి. ఎఫ్ వన్ వాల్యూ మనకు తెలుసు. ఫర్ ఎగ్జాంపుల్ ఫస్ట్ ట్యూనింగ్ ఫోర్క్ వాల్యూ మనకు తెలుసు, సెకండ్ మనకు తెలియదు అనుకోండి. సో ఎఫ్ వన్ ఈస్ ఒక 200, ఎగ్జాంపుల్ మాత్రమే 200. ఎఫ్ టూ మనకు తెలియదు, ఎఫ్ వాల్యూ మనకు వచ్చింది 100. సో 100 ఈజ్ ఈక్వల్ టు 200 మైనస్ ఎఫ్ టూ. నౌ ఎఫ్ టూ ఈజ్ ఈక్వల్ టు 100. సో 200 జస్ట్ ఎగ్జాంపుల్ మాత్రమే చేస్తున్నాను నేను. సో 200 మైనస్ 100 వి గెట్ 100. సో ఇక్కడ మనము సబ్ట్రాక్షన్ చేయట్లేదు, డిఫరెన్స్ 200 తేడా ఎంత అంటే 100. సో ఎఫ్ టూ యొక్క వాల్యూ 100 ఉంటుంది. జస్ట్ ఎగ్జాంపుల్ మాత్రమే చెప్తున్నాను. సో సింప్లీ వీ కెన్ డిటర్మైన్ అన్నోన్ ఫ్రీక్వెన్సీ ఆఫ్ ఏ గివెన్ ట్యూనింగ్ ఫోర్క్. మనకు ఎఫ్ వాల్యూ తెలిసిపోతుంది, ఎఫ్ వన్ వాల్యూ ఆల్రెడీ మన దగ్గర ట్యూనింగ్ ఫోర్క్ లో ఒక ట్యూనింగ్ ఫోర్క్ వాల్యూ తెలుసు.
F2 value manaku teliyadannapudu F2 ni aapaka pettesi F1 value ku pampichesinamante easy ga manamu unknown frequency value easy ga kanukovachu. So here we don't know F2 value for that. F2 is equal to emitted in a formula. F is equal to F1 minus F2 gabati. F2 aapaka ki F ipaku pampichinarante F2 is equal to F1 minus F. So F1 value 200 anukunte example ki F value 100 ochunte we get F2 is equal to 100 hedges. So this is the frequency of unknown tuning fork. Unknown tuning fork yokka value ni manamu chala easy ga determine cheseyachu. So this is the first application of beats. So beats application lo first one entante to determine an unknown frequency of a given sound wave or tuning fork. Next, for tuning musical instruments. Musical instruments ni tune cheyadaniki kuda మన మ్యూజిషియన్స్, మ్యూజిషియన్స్ అంటే మ్యాజిక్ చేసేవాళ్ళు కాదు, పాటలు ప్లే చేసేవాళ్ళు, మ్యూజిక్ డైరెక్టర్స్. ఇప్పుడంతా మ్యూజిక్ ప్లే చేసేవాళ్ళు చాలా మంది ఉంటారు, గిటార్ ప్లే చేసేవాళ్ళు, ఇంకా సితార్, ఇంకా వయలిన్, ఇట్లా ప్లే చేసే వాళ్ళందరూ కూడా అటువంటి ఇన్స్ట్రుమెంట్స్ మీరు ఒకసారి చూసినారు అని అంటే వాటన్నిటికీ కూడా ఖచ్చితంగా మీకు కొన్ని స్క్రూస్ ఉంటాయి. చూడండి, సో దీంట్లో వైర్లు ఉన్నాయి. సో దాంతోపాటు ఇక్కడ బీట్స్ అనేవి మీకు సౌండ్ వినిపించదు. మళ్ళీ మీకు ఈ వీడియో పంపించినప్పుడు చూడండి, ఆ స్క్రూలు టైట్ చేస్తున్నారు చూడండి. ఆ స్క్రూలు ఎందుకు టైట్ చేస్తున్నారు అని అంటే వై బికాస్ బై అడ్జస్టింగ్ దట్ స్క్రూస్ హీ కెన్ హియర్ ది బీట్స్. ఇఫ్ హీ కెన్ అబ్జర్వ్ ది బీట్స్ హీ లూజెస్ ఆర్ టైటన్ ది స్క్రూస్. అక్కడ ఆ వయలిన్ ప్లే చేసినప్పుడు సౌండ్ అనేది వాక్సింగ్ వ్యానింగ్ అంటే మామూలు స్టాండర్డ్ ఫ్రీక్వెన్సీతో కాకుండా ఎక్కువ తక్కువ సౌండ్లతో మనకు సౌండ్ వినిపిస్తూ ఉంటుంది. సో అక్కడ మ్యూజిక్ మీకు వినిపించదు. నేను మీకు షేర్ చేసిన తర్వాత వీడియోని మీరు చెక్ చేసుకోండి ఒకసారి. ఆ సౌండ్ అనేది మనకు క్లియర్గా ఒకసారి ఎక్కువ సౌండ్ వస్తుంది, ఒకసారి తక్కువ సౌండ్ వస్తుంది. అలా సౌండ్లో డిఫరెన్స్ అనేది ఉన్నప్పుడు అతను ఆ స్క్రూని లూజ్ చేయడం కానీ టైట్ చేయడం కానీ చేస్తాడు. అలా చేయడం వల్ల ఏమవుతుందంటే బీట్స్ ఆర్ డిసప్పియర్స్. బీట్స్ అనేవి ఏమవుతాయి, డిసప్పియర్ అయిపోతుంది. Once the instrument is up, disappears the beats, then it vibrates with standard frequency. ఎప్పుడైతే బీట్ ఫ్రీక్వెన్సీ డిసప్పియర్ అవుతుందో వెంటనే ఆ ట్యూనింగ్ ఫోర్క్ స్టాండర్డ్ ఫ్రీక్వెన్సీతో మనకు ట్యూన్ అవుతుంది. వెంటనే దాంట్లో ప్లే చేసే మ్యూజిక్ వినడానికి చాలా బ్యూటిఫుల్గా మనకు చెవులకి ఇంపుగా ఉంటుంది. అటువంటి స్టాండర్డ్ ఫ్రీక్వెన్సీతో ప్లే చేసేటువంటి మ్యూజిక్నే మీరందరూ మనమందరూ కూడా పాటల్లో బ్యాక్గ్రౌండ్ మ్యూజిక్గా మనం వింటాం. సో వాళ్ళు ఆ విధంగా బీట్స్ ని డిసప్పియర్ చేసిన తర్వాతనే ఆ మ్యూజికల్ ఇన్స్ట్రుమెంట్స్ ని మ్యూజిక్ ప్లే చేయడం కోసం వాడతారు. మ్యూజిక్ ని ప్లే చేయడం కోసము వాళ్ళు బీట్స్ ని ఉపయోగించుకొని మ్యూజిక్ ప్లే చేస్తారు. ఒకవేళ బీట్స్ కానీ వాళ్ళు తెలుసుకోక అట్లాగా ట్యూన్ చేశారని అంటే వాళ్ళు ప్లే చేసే మ్యూజిక్ వినసొంపుగా ఉండదు, మనకు క్లియర్గా వాళ్ళు ప్లే చేసేటువంటి మ్యూజిక్ అసలు వినిపించదు, చెవులకు ఇంపుగా కూడా ఉండదు. అలా మన చెవులకి చాలా ఇంపుగా ఉండడం కోసం, చాలా బాగా వినిపించడం, ఆ స్టాండర్డ్ ఫ్రీక్వెన్సీతో వైబ్రేట్ చేయడం కోసం దట్ ట్యూనింగ్ ఫోర్క్స్ ఆర్ అడ్జస్టెడ్ బై యూజింగ్ ది కాన్సెప్ట్ ఆఫ్ బీట్స్. బీట్స్ అనే కాన్సెప్ట్ను ఉపయోగించుకొని వాళ్ళు ఆ యొక్క స్క్రూస్ని టైట్ చేసి ఆ ఫ్రీక్వెన్సీస్ని అడ్జస్ట్ చేస్తూ వస్తారు. సౌండ్ స్టాండర్డ్ ఫ్రీక్వెన్సీకి వచ్చిన వెంటనే వాళ్ళు మ్యూజిక్ ప్లే చేయడం స్టార్ట్ చేస్తారు. సో దట్ ఈస్ ది సెకండ్ అప్లికేషన్ ఆఫ్ బీట్స్, tuning the musical instruments. చూడండి ఇక్కడ, the musical instruments are tuned by using beats. If the musical instrument is vibrates, it sounded differently. Now the musical instrument is tuned by using the screws. మీరు అది వయలిన్లో కానీ, గిటార్లో కానీ, సితార్లో కానీ, తబలా ప్లే చేసే వాళ్ళలో కూడా ఉంటుంది, స్క్రూస్ ఉంటాయి. వాళ్ళు వాటిని అడ్జస్ట్ చేస్తూ టచ్ చేసి టక్ టక్ అని కొట్టు కొట్టి చూస్తూ ఉంటారు. మీరు ఎప్పుడన్నా అబ్జర్వ్ చేసి ఉండొచ్చు. ఒకవేళ అబ్జర్వ్ చేయకపోయినా ఈసారి అబ్జర్వ్ చేయండి. కళ్యాణ మండపంలో కానీ ఎక్కడన్నా ఫంక్షన్ హాల్స్లో కానీ వాళ్ళు బిఫోర్ ప్లేయింగ్ ది మ్యూజిక్ తబలా వాయించడం ముందు వాళ్ళు ఒకటి రెండు సార్లు చెక్ చేస్తారు. థర్టీ చెక్ చేసుకున్న తర్వాతనే ప్లే చేస్తారు. సో అట్లా వాళ్ళు మ్యూజిక్ని ప్లే చేస్తూ చెక్ చేస్తూ ఎంతవరకు చెక్ చేస్తారు, అలాగా బీట్స్ ఆర్ డిసప్పియర్స్, బీట్స్ డిసప్పియర్ అయిందా అనేంత వరకు చెక్ చేస్తారు. ఇఫ్ వన్స్ ది బీట్స్ ఆర్ డిసప్పియర్స్, నౌ ది మ్యూజికల్ ఇన్స్ట్రుమెంట్ ఈస్ ట్యూన్డ్ ఫర్ ఎ స్టాండర్డ్ ఫ్రీక్వెన్సీ.
If the musical instrument is tuned for a standard frequency, then we can listen a beautiful music to listen the songs. So songs manam enetappudu aa music chala beautiful ga vinipiche vidhanga manaku vallu aa instruments ni tune chestuntaru. So musical instruments tune cheyadaniki vaadedi kuda mana beats concept. Now colorful efforts in music. Music lo konni colorful efforts untai. Aa colorful efforts entante we beat, what is meant by beats? It produces maximum and minimum sounds. By overlapping two sound waves, it produces maximum and minimum sounds. So ee maximum minimum sounds ni vallu em chestaranante adjust chestu untaru. Rapid playing, the rapid music of beats, rapid playing chesinappudu that beat frequency nearly a human voice, manishi maatladina vidhangane, manishi chesina sound vidhangane ఆ బీట్ ఫ్రీక్వెన్సీస్ ని ర్యాపిడ్ చేంజ్ చేయడం వల్ల మనిషి గొంతుతో నుంచి సౌండ్ చేస్తే ఎలా వినిపిస్తుందో, మనిషి నోట్లో నుంచి వచ్చిన మిమిక్రీ చేసినప్పుడు కొంతమంది నోట్తోనే మ్యూజిక్ ప్లే చేస్తూ ఉంటారు, ఎలా వస్తుందో ఆ విధంగా చాలా చక్కగా వినిపిస్తూ ఉంటుంది. సో అటువంటి ఎఫెక్ట్స్ రావడానికి కూడా కారణం ఎవరంటే బీట్స్. సో ఇప్పుడు ఉన్నటువంటి మోడర్న్ వరల్డ్లో ఆల్మోస్ట్ ఆల్ చాలా వరకు పాటలన్నీ కూడా ఈ బీట్స్ కాన్సెప్ట్ని యూజ్ చేసుకొని ప్లే చేస్తూ ఉంటారు. ఆ మ్యూజికల్ ఇన్స్ట్రుమెంట్స్ వాడేవన్నీ కూడా బీట్స్ని బేస్ చేసుకొని ట్యూనింగ్ అనేది చేస్తూ ఉంటారు. ఆ ట్యూనింగ్ అనేది చాలా పర్ఫెక్ట్గా ఉన్నప్పుడే మనకు చాలా చక్కని మ్యూజిక్ అనేది వస్తుంది ఆ ఇన్స్ట్రుమెంట్స్ నుంచి. నౌ వీఆర్ మూవింగ్ టు లాస్ట్ అప్లికేషన్ ఆఫ్ బీట్స్. ఇట్ ఈస్ డేంజరస్ గ్యాసెస్ ఇన్ మైండ్స్ కెన్ బి డిటెక్టెడ్. డేంజరస్ గ్యాసెస్ ఆఫ్ పీపుల్స్ ఆర్ మూవింగ్ ఇన్సైడ్ ఆఫ్ ది ఎర్త్. సో మైండ్స్ లోకి వెళ్తూ ఉంటారు చాలా మంది. సో అలా వెళ్తూ ఉన్నప్పుడు కొన్ని డేంజరస్ గ్యాసెస్ ఉంటాయి లోపల. వీఆర్ మూవింగ్ ఇన్సైడ్ ఆఫ్ ది ఎర్త్ క్రస్ట్. నౌ ది టెంపరేచర్ అండ్ ప్రెషర్ షుడ్ బి ఇంక్రీజెస్. సో టెంపరేచర్ అనేది పెరుగుతూ ఉంటుంది, ప్రెషర్ అనేది కూడా ఎక్కువగా ఉంటుంది. కాబట్టి నౌ ఇట్ ప్రొడ్యూసెస్, ఇట్ లిబరేట్స్ మోర్ నెంబర్ ఆఫ్ డేంజరస్ గ్యాసెస్. బట్ వీ డోంట్ నో వాట్ ఆర్ ది డేంజరస్ గ్యాసెస్ ఆర్ ప్రెజెంట్ ఇన్సైడ్ ఆఫ్ ది ఎర్త్ క్రస్ట్. లోపల ఏం డేంజరస్ గ్యాసెస్ ఉంటాయా లేదా అనేది మనం వెంటనే గుర్తుపట్టలేము, నేరుగా వెళ్ళిపోతూ ఉంటారు. ఇవన్నీ తెలియకుండా ఒకప్పుడు మైండ్స్లోకి వెళ్ళినప్పుడు చాలా మంది చనిపోయేవాళ్ళు ఆ డేంజరస్ గ్యాసెస్ పీల్చడం వల్ల. చర్మ వ్యాధులు కానీ లేకపోతే లోపల క్యాన్సర్స్ రావడం కానీ ఇలా ఉండేవి. వన్స్ బై యూజింగ్ ది కాన్సెప్ట్ ఆఫ్ బీట్స్, ది డేంజరస్ గ్యాసెస్ షుడ్ బి ప్రెజెంట్ ఇన్సైడ్ ఆఫ్ ది మైండ్స్ బై ట్రావెలింగ్ ది బీట్ ఫ్రీక్వెన్సీ. లోపలికి బీట్ ఫ్రీక్వెన్సీని ట్రావెల్ చేయించినప్పుడు ఆ బీట్ ఫ్రీక్వెన్సీస్లో కానీ వాళ్ళకి చేంజెస్ కనిపించినా లేదా ఆ బీట్ ఫ్రీక్వెన్సీస్ మనకు చాలా మళ్ళీ క్లియర్గా వినిపించినా ఆటోమేటిక్గా డేంజరస్ గ్యాసెస్ ఎంత దూరంలో ఉంది, ఏ ప్లేస్లో ఉంది అనేది వాళ్ళు ఈజీగా ఐడెంటిఫై చేసేసి ఇంకా లోపల డేంజరస్ గ్యాసెస్ ఉన్నాయని చెప్పి లోపలికి వెళ్లకుండా వచ్చేయడం జరుగుతుంది. మళ్ళీ దాని తర్వాత వాళ్ళు ఆ కెమికల్స్ సంబంధించి ఆ రియాక్షన్స్ ఏం చేసి ఆ గ్యాస్ని తీయాలో అవి చూసుకుంటారు. సో డేంజరస్ గ్యాసెస్ ఇన్ మైండ్స్, మైండ్స్లో ఉన్నటువంటి డేంజరస్ గ్యాసెస్ని డిటెక్ట్ చేయడం కోసం కూడా మనము ఈ బీట్స్ని వాడుతూ ఉంటాం. సో దీస్ ఆర్ ది మెయిన్ అప్లికేషన్స్ ఆఫ్ బీట్స్. ఇది మనకు మెయిన్ అప్లికేషన్స్ బీట్స్ని ఉపయోగించుకొని. మళ్ళీ ఒకసారి చెప్తాను, బీట్స్ వల్ల ఉన్నటువంటి మెయిన్ అప్లికేషన్స్లో ఫస్ట్ వన్, వీ కెన్ డిటర్మైన్ అన్నోన్ ఫ్రీక్వెన్సీ ఆఫ్ ఈ గివెన్ ట్యూనింగ్ ఫోర్క్. ఒక అన్నోన్ ట్యూనింగ్ ఫోర్క్ యొక్క ఫ్రీక్వెన్సీని మనము చాలా ఈజీగా డిటర్మైన్ చేయొచ్చు. దానికి ఫార్ములా కూడా చెప్పాం, ఎఫ్ ఈజ్ ఈక్వల్ టు ఎఫ్ వన్ మైనస్ ఎఫ్ టూ. ఇప్పుడు మనకి ఎఫ్ టూ తెలియకపోతే ఎఫ్ టూ వాల్యూ ఎప్పుడు పంపించేసి ఎఫ్ నాకు పంపించినామంటే ఎఫ్ టూ ఈక్వల్ టు ఎఫ్ వన్ మైనస్ ఎఫ్ అవుతుంది. ఆటోమేటిక్గా మ్యాథమెటికల్ క్యాల్కులేషన్ చేస్తే వి కెన్ డిటర్మైన్ అన్నోన్ ఫ్రీక్వెన్సీ ఎఫ్ గివెన్ ట్యూనింగ్ ఫోర్. సెకండ్ వన్ ఫర్ ట్యూనింగ్ ది మ్యూజికల్ ఇన్స్ట్రుమెంట్స్. మ్యూజికల్ ఇన్స్ట్రుమెంట్స్ ప్రతి ఒక్కటి కూడా ట్యూన్ చేసేది బేస్డ్ ఆన్ బీట్స్. ఇఫ్ ది మ్యూజికల్ ఇన్స్ట్రుమెంట్స్ ఆర్ ట్యూన్డ్ యూజింగ్ బీట్స్, ఇట్ డస్ నాట్ గివ్స్ ఎ బ్యూటిఫుల్ మ్యూజిక్. సో బీట్స్ ఉంటే మనకు బ్యూటిఫుల్ మ్యూజిక్ రాదు. ఆ బీట్స్ని డిసప్పియర్ చేస్తేనే మనకు చక్కని మ్యూజిక్ వినిపిస్తుంది. అలా చక్కని మ్యూజిక్ వినిపించడం కోసము వాళ్ళు ఆ స్క్రూలు అనేవి ఉంటాయి, ఆ స్క్రూలని టైట్ చేయడం కానీ లూజ్ చేయడం కానీ చేస్తూ ఉంటారు. ఇవన్నీ మనం అబ్జర్వ్ చేస్తూనే ఉంటాం. మీరు ఎక్కడైనా సరే ఎవరు గిటార్ ప్లే చేస్తున్నా చూడండి, వాళ్ళు ఆ స్క్రూల్ని టైట్ చేయడము, సౌండ్ ప్లే చేయడం, మళ్ళీ లూజ్ చేయడం, మళ్ళీ ప్లే చేయడం లాంటివి చేస్తారు. అప్ టు డిసప్పియర్స్ ఆఫ్ బీట్స్, బీట్స్ డిసప్పియర్ అయ్యేంత వరకు ట్యూనింగ్ అనేది చేస్తారు. అలా చూసినప్పుడు సౌండ్ చక్కగా వినిపిస్తుంది. మళ్ళీ కలర్ఫుల్ ఎఫర్ట్స్ ఇన్ మ్యూజిక్. మ్యూజిక్లో మనిషి వాయిస్ని పోలినటువంటి మ్యూజిక్ రావడం కోసం కూడా బీట్ ఫ్రీక్వెన్సీనే వాడుతూ ఉంటారు. మళ్ళీ మైండ్స్లో ఉన్నటువంటి డేంజరస్ గ్యాసెస్ని డిటెక్ట్ చేయడం కోసం కూడా, బై డిటెక్టింగ్ ది డేంజరస్ గ్యాసెస్ ఇన్ మైండ్స్ వీఆర్ యూజింగ్ బీట్స్. సో ఇది మనకు అప్లికేషన్స్ ఆఫ్ బీట్స్. సో ఇక్కడ మీరు జస్ట్ ఒక 2 సెకండ్లు 3 సెకండ్లు చూడండి, జస్ట్ వీడియో మాత్రం చూడండి, పర్వాలేదు వాయిస్ వినిపించకపోయినా నో ప్రాబ్లం.
చూడండినా అక్కడ అతను ఆడ ఆ స్ట్రింగ్ ని పుల్ చేస్తున్నాడు. మళ్ళీ చూడండి ఆ స్క్రూని టైట్ చేసి మళ్ళీ మళ్ళీ చూడండి ఆ తీగ మళ్ళీ లాగుతున్నాడు, మళ్ళీ లాగుతున్నారు. సో సౌండ్ ని మళ్ళీ అబ్జర్వ్ చేస్తున్నారు. వై ఆర్ ది బీట్స్ ఫాస్టర్ నౌ? ఇప్పుడు బీట్స్ అనేవి ఏమైతున్నాయి, ఎక్కువ వస్తా ఉంది అంటే మీకు వినిపిస్తుంది. మళ్ళీ చూడండి స్క్రూని ఏం చేశారు, కొద్దిగా లూజ్ చేసినారు, మళ్ళీ ప్లే చేస్తున్నారు. సో ఈ విధంగా మనకు ఆ మ్యూజికల్ ఇన్స్ట్రుమెంట్స్, జస్ట్ ఇది ఒక ఎగ్జాంపుల్ మాత్రమే, దిస్ ఇస్ వన్ ఎగ్జాంపుల్ ఓన్లీ. ఇట్లాంటివి అన్నిట్లోనూ జరుగుతూ ఉంటాయి, వయలిన్లో కానీ సితార్లో కానీ అన్నిట్లోనూ. ఇక్కడ చూడండి ప్లే చేస్తున్నారు, మళ్ళీ ఆ స్క్రూని అడ్జస్ట్ చేసుకుంటున్నారు. సో బై అడ్జస్టింగ్ ది స్క్రూ హీ కెన్ ఇగ్నోర్ ది బీట్స్. చూడండి గిటారిస్ట్ యూజ్ బీట్స్ టు ట్యూన్ ది గిటార్. సో ఆ గిటారిస్ట్ ఏం చేశాడు, అతని మ్యూజికల్ ఇన్స్ట్రుమెంటు గిటారు చాలా బ్యూటిఫుల్గా ప్లే చేయడం కోసం, సౌండ్ చాలా చక్కగా రావడం కోసం బీట్స్ని డిసప్పియర్ చేసి ఆ తర్వాత బ్యూటిఫుల్ మ్యూజిక్ని ప్లే చేయగలిగాడు. సో దీస్ ఆర్ ది అప్లికేషన్స్ ఆఫ్ బీట్స్. సో దిస్ ఈస్ మై కాన్సెప్ట్. సో హియర్ అగైన్ వన్స్ అగైన్ వీఆర్ డిస్కస్డ్ వాట్ ఆర్ ద కాన్సెప్ట్స్ వీఆర్ డిస్కస్డ్ హియర్ ఈస్. సో డెఫినేషన్ ఆఫ్ బీట్స్ వన్స్ అగైన్ ఐ రీకాల్ సింప్లీ ది కాన్సెప్ట్స్ ఆఫ్ బీట్స్. సో ఫస్ట్ వన్ వీఆర్ డిస్కస్డ్ అబౌట్ బీట్స్ డెఫినేషన్. సో వాట్ ఈస్ మీన్ బై బీట్స్ మీన్స్ వెన్ టూ సౌండ్ వేవ్స్ ఆఫ్ నియర్లీ ఈక్వల్ ఫ్రీక్వెన్సీస్ ఆర్ ఇంటర్ఫియర్ టు ప్రొడ్యూస్ వాక్సింగ్ అండ్ వ్యానింగ్ ఆఫ్ సౌండ్ అట్ రెగ్యులర్ ఇంటర్వెల్స్ ఆఫ్ టైమ్. రెగ్యులర్ ఇంటర్వెల్స్ ఆఫ్ టైమ్, ఇక్కడ మనం ఇంపార్టెంట్ ఈ డెఫినేషన్ గుర్తుపెట్టుకోవాల్సింది, రెండు సౌండ్ వేవ్స్ కి ఫ్రీక్వెన్సీ సమానం ఉండాలి, సేమ్ డైరెక్షన్ లో వెళ్ళాలి, అవి ఇంటర్ఫేర్ అయినప్పుడు వ్యాక్సింగ్ వ్యానింగ్ ప్రొడ్యూస్ అయ్యేటువంటి టైమ్ కూడా ఈక్వల్ ఇంటర్వెల్స్ లో ఉంటుంది. అది వెరీ వెరీ ఇంపార్టెంట్. ది టూ సౌండ్ వేవ్స్ వ్యాక్సింగ్ అండ్ వ్యానింగ్ ఆఫ్ సౌండ్ అట్ రెగ్యులర్ ఇంటర్వెల్స్ ఆఫ్ టైమ్, వ్యాక్సింగ్ కానీ వ్యానింగ్ కానీ ఏర్పడేటువంటి టైం అనేది ఈక్వల్ గా ఉంటుంది. సో దిస్ ఇస్ కాల్డ్ బీట్స్. దిస్ ఇస్ ద డెఫినేషన్ ఆఫ్ బీట్స్. నౌ బీట్స్ డెఫినేషన్, ఫ్రమ్ ది డెఫినేషన్ ఆఫ్ బీట్స్ ఫార్ములా బీట్ ఫ్రీక్వెన్సీ ఈస్ ఎఫ్ ఇస్ ఈక్వల్ టు ఎఫ్ వన్ మైనస్ ఎఫ్ టూ. బై డూయింగ్ ది డెరివేషన్ వీఆర్ టేకన్ టూ సౌండ్ వేవ్స్. ఇన్ ద టూ సౌండ్ వేవ్స్ ఫస్ట్ సౌండ్ వేవ్ ప్రొడ్యూసెస్ నంబర్ ఆఫ్ వైబ్రేషన్స్ ఎఫ్ వన్ ఇంటూ టీ, సెకండ్ సౌండ్ వేవ్ ప్రొడ్యూసెస్ ఎఫ్ టూ ఇంటూ టీ. బై యూజింగ్ దాట్ కాన్సెప్ట్ వీ కెన్ డిరైవ్ the derivation of beat frequency f is equal to f1 minus f2. Here f1 minus f2 minus sign represents difference between the two sound waves frequencies or frequencies of two sound waves. Minus అనేది అక్కడ subtraction ని represent చేయదు, రెండు frequencies మధ్యలో ఉన్న తేడాని represent చేస్తుంది, difference ని represent చేస్తుంది. తర్వాత beats, beats యొక్క applications. ఫస్ట్ వన్ అన్నోన్ ఫ్రీక్వెన్సీని డిటర్మైన్ చేద్దాం, సెకండ్ వన్ మ్యూజికల్ ఇన్స్ట్రుమెంట్స్ని ట్యూన్ చేసుకోవడం అండ్ కలర్ఫుల్ ఎఫర్ట్స్ ఇన్ మ్యూజిక్, మ్యూజిక్లో కలర్ఫుల్ ఎఫర్ట్స్ని ప్రొడ్యూస్ చేసుకోవడం కోసం. తర్వాత డేంజరస్ గ్యాసెస్ ఇన్ మైండ్స్, మైండ్స్లో ఉన్నటువంటి డేంజరస్ గ్యాసెస్ని మనము డిటెక్ట్ చేయడం కోసము ఈ బీట్స్ని మనం ఉపయోగిస్తూ ఉంటాం. సో దీస్ ఆర్ ది మెయిన్ కాన్సెప్ట్స్ అబౌట్ బీట్స్. ఇన్ దట్ కాన్సెప్ట్, ఇన్ దట్ బీట్స్ కాన్సెప్ట్ ఆల్మోస్ట్ ఆల్ బీట్స్ concept may be asked in either 2 marks or asked in maybe problem. So 2 markla question lo maybe adagachchu, oka vela 8 markla question lo adiginaru anante beats definition, beats derivation, beats applications anni rayali, anni raste 8 marks ostundi. Manaku first chapter waves chapter lo 100% 8 marks question okto ostundi. You must ask 8 marks question in first chapter, either it may be formation of stationary waves in a stretched string, or it is argon pipes, that means closed pipe or open pipe, or it may be Doppler effect, or it is beats by derivation of beats and applications of beats. So beats concept poorthiga adinaapudu dani nind markulu raayalsu untundi, ledha ippudu cheppina aa moodu kaanala concepts lonu poorthiga raayalsu vastundi. Beats oka vela in case adigithe 8 marks lo adigithe nenu cheppadamu కంప్లీట్ గా బీట్స్ డెఫినేషన్, బీట్స్ డెరివేషన్, బీట్స్ అప్లికేషన్స్ కంప్లీట్ గా రాయాలి. కంప్లీట్ గా రాస్తేనే మీకు 8 మార్క్స్ వస్తుంది. దానికి రిలేటెడ్ ప్రాబ్లమ్ చాలా సింపుల్ గానే బీట్స్ ఫ్రీక్వెన్సీని బేస్ చేసుకుని ప్రాబ్లం అడుగుతారు. ఎలా సాల్వ్ చేయాలంటే మీకు ఆల్రెడీ ఒక ఎగ్జాంపుల్ చేసి చూపించాను. సో ఆ విధంగా మీరు ఏ ప్రాబ్లం అడిగినా బీట్స్ లో ఈజీగా చేసేయచ్చు. సో మీకు బీట్స్ అనేది డెఫినేషన్ మాత్రం అడిగితే డెఫినేషన్ రాయండి 2 మార్కులు వస్తాయి, లేదు 4 మార్క్స్ అడిగారు అనుకోండి, ఇఫ్ ఇట్ ఈస్ ఆస్క్డ్ ఇన్ 4 మార్క్స్ డిరైవ్ వాట్ ఈస్ వాట్ ఆర్ బీట్స్ అండ్ డిరైవ్ ఈక్వేషన్ ఫార్ బీట్ ఫ్రీక్వెన్సీ అన్నారంటే డెఫినేషన్ డిరివేషన్ వరకు వేయండి చాలు, అప్లికేషన్స్ రాయొద్దండి. ఒకవేళ ఇన్ కేస్
what are the beats and write their applications of beats annar ankonde beats definition then application rayandi derivation veyandi akkada manaku question em adugutunnaru what the question asked in the question paper you must read the question carefully first of all manaku question em ichinaru chakkaga chadivinarante meek answer em rayal artham ayipothundi automatic ga dani batti rayandi so first way first chapter evvaru neglect cheyaddu ఫస్ట్ చాప్టర్ లో ఖచ్చితంగా 8 మార్కుల క్వశ్చన్ వస్తుంది ఇట్ షుడ్ బి డామ్ ష్యూర్ అందరు సార్లు అందరూ ఆల్రెడీ మొన్న కూడా చెప్పారు మళ్ళీ నేను చెప్తున్నాను మళ్ళీ కూడా మళ్ళీ మళ్ళీ చెప్తాం ఫస్ట్ చాప్టర్ ఎవ్వరు కూడా మిస్ చేయొద్దండి చదవడం కంప్లీట్ గా చదవండి యు మస్ట్ రీడ్ ఆల్ ది కాన్సెప్ట్స్ ఇన్ ఫస్ట్ చాప్టర్ దెన్ వి గెట్ 8 మార్క్స్ ఇన్ దిస్ ఫస్ట్ చాప్టర్ అన్ని చాప్టర్ అన్ని టాపిక్లు చదవండి ఈ చాప్టర్ లో ఖచ్చితంగా 8 మార్కులు మీరు స్కోర్ చేసుకుంటారు సో ఇదేనా మన కాన్సెప్ట్స్ దీంట్లో మీకు సంబంధించినటువంటి డౌట్స్ ఏమైనా ఇన్ కేస్ ఏదైనా ఉంటే మనం డిస్కస్ చేద్దాం సో దీస్ ఆర్ ద మెయిన్ కాన్సెప్ట్స్ దట్ షుడ్ బి డిస్కస్ ఇన్ దిస్ సెషన్ I think you hope already you all know the concepts of beats or you can understand the concepts clearly. I think if you have any doubts, ask me. Unmute chalana students ko mane. Unmute chesthe edaina doubts emana adugutaremo sir. Yeah, sure. ఓకే మణి స్టూడెంట్స్ ఇఫ్ యు హావ్ ఎనీ డౌట్స్ ప్లీజ్ ఆస్క్ అని చెప్తాను రేపు హలో నేను అన్మ్యూట్ చేసింది మీ డౌట్స్ అడగడానికి మీరు మాట్లాడుకోవడం కాదు ఏమైనా డౌట్స్ ఎర్ yes no sir డౌట్ సార్ ఇట్ వాస్ సార్ గ్రూప్ లో కంటెంట్స్ అని సార్ చేసుకుంటున్నారు సార్ సో ఈ రోజు టాపిక్ హ్యాపీగా ఉండాలి హలో చేయండి సార్ మాకిది ఈ రోజు టాపిక్ ఫేస్ చేసాను సార్ నేను మీకు కాన్సెప్ట్ షేర్ చేస్తాం నేను ఖచ్చితంగా షేర్ చేస్తాం మీ దాని గురించి ఇబ్బంది పడదు డౌట్స్ ఏమైనా ఉంటే చెప్పండి బై హమామ్ నేను చెప్తాను ఫ్రెండ్స్ ఇఫ్ యు హావ్ నో డౌట్స్ దెన్ వి నౌ క్లోజ్ ది సెషన్ రైట్ నౌ నో సార్ ఓకే నేను ఎవరికి ఏ డౌట్స్ ఏం లేవు కదా మీకు మీ గ్రూప్ లో మీ సార్ల దగ్గర నుంచి మీకు ఖచ్చితంగా కంటెంట్ షేర్ అవుతుంది ఆ కంటెంట్ మీరు నీట్గా నోట్స్ రాసుకున్నారా ప్రతి ఒక్కటి చక్కగా పాయింట్ అవుట్ చేసి మీకు ఎలా ఉంటే ఈజీగా అర్థమవుతుంది అలానే రాస్తున్నాము దాన్ని చక్కగా నోట్ చేసుకోండి థ్యాంక్ యూ సార్ షేర్ చేస్తాం నేను అందరికి షేర్ చేస్తాను మీరేం ఇబ్బంది పడద్దు కంటెంట్ ఖచ్చితంగా షేర్ అవుతుంది మీ అందరికి చేరుతుంది నో డౌట్ వాళ్ళ డౌట్ ఏం లేదు అంటామా పిల్లలకు అది వీడియో ప్లే అయింది కానీ సౌండ్ రాలే అందుకే మనము కంటెంట్ షేర్ చేసేస్తాం సార్ సార్ అవును అక్కడ చూసుకుంటారులే ప్రిన్సిపల్ గ్రూప్ లో పెట్టేయమంటాము మా మేడం కి ఎందుకు మన సబ్జెక్ట్ ఎక్స్పర్ట్ లకి టీచర్ తీసుకుంటారు ఇప్పుడు మన గ్రూప్ లో కొంతమంది ఉంటారు కదా లా మోస్ట్లీ చాలా మంది ఉన్నారు ఏదో 1 ఆర్ 2 ఓకే అదే ఒకవేళ ఏమను 1 ఆర్ 2 మిస్ అయినా కూడా షేర్ చేసేయమంటాము ఒక మొలకల చెరువు మేడమే లేదు ఎందుకు ఉన్నారు అవునా అయితే మేడం కూడా యాడ్ చేసేసి పంపించేస్తే వాళ్ళ పిల్లలు కూడా చేరుతుందా సార్ సార్ అందుకని యాడ్ చేయదు మేడం నెంబర్ సరే సార్ ఎట్లా మనము వీళ్ళందరూ పిల్లలకి అందరికి కంటెంట్ షేర్ అయ్యే విధంగా చేద్దాం సార్
ఇంకేం సార్? సార్ క్లోజ్ ఓకే మణి, నైస్ ప్రెజెంటేషన్, ఓకే వెరీ గుడ్. థ్యాంక్ యూ సార్, థ్యాంక్ యూ స్టూడెంట్స్, థ్యాంక్స్, థ్యాంక్ యూ వన్ అండ్ ఆల్.